އޭރުން ރަނގަޅުވާނެ. އަވަހަށް އެއްބަސްވޭ. އޭރަށް ބޭރަށް ދާއިރު ދާނީ ގޮވައިގެން. ކިތައް ފަހަރު ބުނެފި މިކަމާ ނޫޅޭށޭ. އަހަރެން ބުނަނީ އެހެން މީހަކާ އިންނަން. މަރީވެސް ތިހެން ކީކޭ ހުންނަނީ. އެންމެ ފަހުން މަރީ އިންނާނީ ހަމަ އަހަންނާ. ކަލޭތަ؟ ދެން ނިދާފަ އޮއްވާވެސް ކޮޓަރިއަށް ވަންނަނީއޭ. ނުކުމޭ ހަމަ މިހާރު. މާމާ! ކީއްކުރަންތަ އިރުއިރުކޮޅާ މީނަ ތި ފޮނުވަނީ؟ ދާން އުޅެ މި ކޮޓަރި. ތިހާ ސާފުކުރާ ހިތްވަންޏާ އަން ސާފުކޮށްބަލަ. މިވެސް ސާފުކޮށްބަލަ. މަ ބަލާނަމޭ ކޮންމެ ދުވަހު ކަލެއަށް ކިހާ ވަރަކަށް މި ކޮޓަރި ސާފުކުރެވޭތޯ. މާމަ ބުނި ކަލެއަކަށް އަޑެއް ނީވޭ. މަށަށް ހީވަނީ ކަލޭގެ ލޮލުގަވެސް މައްސަލައެއް އެބައުޅޭހެން. މިހާރު ގެއަށް ވަންނަ ހިތެއްވެސް ނުވޭ. މިހާރުވެސް އުޅެނީ ގެއަށް ގެންގުޅެން ފާޑެއްގެ ކަޓު ގަމާރު މަންމަނުގަނޑެއް ގެނެސްގެން. މަންމަނެއް؟ ތިގޭގަ އަންހެނެއް؟ އަންހެނެއް ނޫން. ކަޓު ފިރިހެނެއް. މާމަ އުޅެނީ ގޭތެރެ ޔަތީމުހާނާއަކަށް ހަދަން ވެގެން. ހާދަ އުނދަގޫވޭ. މި ކޮއްކޮ ހުންނާނެ އަނގައިން ވެސް ނުބުނެ. އުނދަގޫ ނުވަނީތަ؟ ދައްތައަށްވުރެ ބޮޑަށް އުނދަގޫ ވާނީ ވެސް އަހަންނަކަށް ނޫން. އެކަމަކު މާމަ ބޭނުންވީމަ އަހަރުމެންނަކަށް އެއްޗެއް ނުބުނެވޭނެއްނު. މާމަ ބުންޏަކަސް ހުރިހާ ކަމެއް ރަނގަޅެއް ނުވާނެ. ބައްޕަވެސް މާމަ ބުނެފިއްޔާ ކޮށްފާނެ ކޮންމެ ކަމެއް ވެސް. އެއީ މިހާތަނަށް ދުވަހަކުވެސް މާމަނެއް އަހަރުމެންނަށް ދެރަވާ ކަހަލަ ނިންމުމެއް ނިންމާފައެއް. ނުސްކުޅިސް އަނެއްހެން މާމަ ވަރަށް ބެސްޓް ވާނެ. ތެދެއް. މާމަ މިހާރުވެސް އެކުރަނީ ވަރަށް ބެސްޓު ކަމެއް. ކޮއްކޮއަކަށް އެއްވެސް ރެސްޕެކްޓެއް ނުކުރޭ. އެހެންނަމަ ކޮއްކޮގެ ކޮޓަރި ސާފުކޮށް، ކޮއްކޮގެ ކަންތައްތައް ބަލަހައްޓާކަށް ގަމާރު ފިރިހެނަކު ނުގެންގުޅޭނެ. އެ ކިހާ ޑީގްރޭޑް ކަމެއް. އޭގެން ވެސް އެނގެނީ ކޮއްކޮގެ ފެންވަރު ދަށްކަން. އާ ދޯ، މަވެސް މިހުންނަނީ ތިހެން ނުބުނަން ވެގެން. ނިމުނީތަ؟ ދަނީ. އާ، ވަރުބަލި ވެއްޖެ. ހެނދުނު ކުޅެން ވެސް ދާންޖެހޭ. ގެއަށް ގޮސް ކާރު ފޮނުވާނަން. އުޝާ ރުޅިއައީ ކަންނޭނގެ. އަހަރެން ދެކެ ރުޅިއެއް ނާންނާނެ. އެކަމަކު މިހާރު އެވީ ރަނގަޅަށް. މިރޭ ގޮސް ލަދުން ވެސް އެމީހާ ބޭރުކުރާނަން. މާމާ! މާމަ ޔޫސުފް ކައިރީގަ މިހެން މި ބުނަނީ ވަރަށް ވިސްނާފައޭ. މާމަޔަށް ވެސް އެނގޭ ޔޫސުފްގެ މަންމަ ވަރަށް ދެރަވާނެކަން. އެކަމަކު ޔޫސުފް މިތާ ހުންނަން ވެއްޖެއްޔާ ޔޫސުފަށް މާ ދެރަވާނެ. އަހަރެން ހީކުރީ އަހަންނަށް ޔޫސުފް މިގޭގަ ބެހެއްޓޭނެ ކަމަށް. އެކަމަކު މިގެއަކު ނެތް ޔޫސުފަށް ރަހުމްކުރާ އެކަކު ވެސް. ޔޫސުފަށް ބަރާބަރަށް މަސައްކަތް ނުކުރެވެނީކީވެސް ނޫން. ތީ ތެދެއް. ޔޫސުފް ނުކުޅެދޭ މީހަކަށް ވީމަ. މާމާ! މާމާ! ކީއްތި ކުރަނީ؟ މިއުޅެނީ ޔޫސުފް ފޮނުވާލަން. އޭނަގެ ފޮށި ތައްޔާރު ކުރަނީ. ކީއްކުރަން؟ މާމަ ބުނީމެއްނު ނިކަމެތިންނަށް ދެރަކޮށް ކަންތައް ކުރާކަށް ނުވާނޭ. އެހެން ކިޔާފަ މާމަ ކީއްކުރަން ތި އުޅެނީ؟ ކީއްކުރަން އޭނަ ފޮނުވާލަންވީ؟ ބަހައްޓާ. އޭ ހިނގަ ދާން އަވަހަށް. މިއަދުވެސް ލާރިއެއް ނުލައޭ އާދެވުނީ. ބުނެފިން ފޮނުވަދޭށޭ. އަހަންނަށް އެނގުނޭ އޭރުވެސް ޔޫސުފް ބޭރުކޮށްލާކަށް އުޝާއަކަށް ނުކެރޭނެކަން. އައްދޭ، އެއީ ކީއްވެ؟ އަހަރެންނަށް ވެސް ނުކެރޭނެ. އެއީ އޭނަ ނިކަމެތިކަމުން. އޭނަ ސަޅިކަމުން. ހާދަ ފިރިހެނެއް. ހަމަ ޕްރޯ. އަހަރެން ދުވަހަކުވެސް ނުދެކެން އެކަހަލަ މީހެއް. ތީ އަނެއް ވަރިހަމަ ދޯ ކޮންމެ މީހަކަސް. އެކަމެއް ނޭނގުނު. އަހަންނަށް ވުރެން ބޮޑަށް އޫޝާއަށް އަސަރުކޮށްފި. އަހަންނަށް އަސަރު ކުރީ އޭނަގެ ތިބުނާ ސިފަ ފެނިގެނެއް ނޫނޭ. އޭނަ އުޅެގެން ވައްތަރު. އަހަންނަށް އެހެން ނަހަދާ، އަހަރެން ފޮނުވާ ނުލާ، އަހަރެންގެ މަންމަ ވަރަށް ދެރަވާނެ. އަހަރެން އާދޭސްކޮށްފައޭ މި ބުނަނީ، އަހަރެން ވަރަށް ދެރަވާނެ. އަޅާ ނުލާ، ނޭނގޭނެ. އިނގޭނެ. ބަދަލެއް އައިކަން އަހަންނަށް ބުނެދޭން ނޭނގޭ ގޮތް ގޮތް ވަނީއޭ. ވާނެވާ މިހިތަށް ލޮޅުމެއް ވެއްޖެ ޔަޤީނޭ، ލިބުމަށް އެހީއެއް ބޭނުންވަނީއޭ. ވާނެވާ ބިރުގެންފިޔޭ މިހެންވީމަ، ނުހިފެހެއްޓުނޭ ކަރުނައައިމަ، އިންސާނުންނާ މިހެންވޭ ލޯބިވީމަ. ހީވޭ މަގޭ ހިތް ދާހެން އޮޔާ. މާމާ، މިއަދު ޔޫސުފެއް ނާދޭ. ކޮޓަރި ސާފެއް ނުކުރޭ. މިހާރު 9 ގަޑި ބައިވެއްޖެ. އާ، ބަލާލާފަ އޭނަ އެބަ ފޮނުވަން. އާ. ޔޫސުފް. ސޮރީ. މިއަދު ގޭގަ، މިއަދު ގޭގަ އެކަކުވެސް ނެތް. ބައްޕަވެސް ރަށަކު ނެތް. ދައްތަވެސް ރިސޯޓަކަށް ގޮސްފި. އަހަރެން މިއުޅެނީ ވަރަށް ފޫހިވާތީ. އާދޭ އަހަންނާއެކީ ކުޅެން. އިނގޭނު ކުޅެން. އާދޭ.